కర్నూలు జిల్లా మంత్రాలయం మండలం కగ్గల్లో ఉద్రిక్తత పరిస్థితులు చోటు చేసుకున్నాయి. పార్టీ జెండా ఆవిష్కరణకు వచ్చిన మంత్రాలయం టీడీపీ అభ్యర్థి తిక్కారెడ్డిని వైసీపీ నాయకులు అడ్డుకొని దాడికి యత్నించారు. ఈ క్రమంలో తిక్కారెడ్డి గన్మెన్ గాల్లోకి కాల్పులు జరపడంతో ప్రమాదవశాత్తు తిక్కారెడ్డి సహా ఏఎస్ఐ గాయపడ్డారు. మంత్రాలయం అభ్యర్థిగా ఈ ఎన్నికల్లో పోటీ చేస్తున్న తిక్కారెడ్డి ఉదయం మండలంలోని పలు గ్రామాల్లో ప్రచారం ప్రారంభించారు. ఈ క్రమంలో కగ్గల్ వెళ్లారు. తొలి నుంచి వైసీపీకి పట్టు ఉన్న గ్రామమైన కగ్గల్లో టీడీపీ జెండా ఆవిష్కరించడానికి తిక్కారెడ్డి సహా పలువురు కార్యకర్తలు అక్కడ చేరుకున్నారు. అదే సమయంలో వైసీపీకి చెందిన బాల్నాగిరెడ్డి వర్గీయులు గ్రామస్తులు వారిని అడ్డుకున్నారు. వారిపై దాడికి యత్నించారు. దీంతో తిక్కారెడ్డి గన్మెన్ గాల్లోకి కాల్పులు జరిపాడు. ఈ క్రమంలో అక్కడి వారు ఒక్కసారిగా మీద పడడంతో ప్రమాదవశాత్తు తిక్కారెడ్డి ఎడమకాలికి బుల్లెట్ గాయమైంది. మాధవరం ఏఎస్ఐ వేణుగోపాల్ కుడి కాలికి గాయమైంది. దీంతో వారిని అదోని ఆసుపత్రికి తరలించారు. ఈ ఘటనతో గ్రామంలో ఉద్రిక్త పరిస్థితి నెలకొంది. ఎలాంటి అవాంఛనీయ సంఘటనలు చోటు చేసుకోకుండా పోలీసులు గ్రామంలో పెద్ద ఎత్తున మోహరించారు.